조용. 이게 약간 막판에 약간 저를 헷갈리게 했던 게 약사 끝났습니다. 끝났는데 너무 아쉽고 왜? 확실히 첼시가 압박이 세다 보니까 많이 해야 될 것 같습니다. 왜요? 잘했습니다. 좀 아쉽네요. 어. 아. 생각하니까 어때요? 여기가 응? 아이고 졸려. 기아 타이거스 감독을 맡게 된 이봉우라고 합니다. 잠깐 드리겠습니다. 안녕하세요, 자기님들. 기아 타이거스 감독 이봉우입니다. 기다려. 하나, 둘, 셋. 근데 이게 또 다른 분들 거를 읽어보면 뭐 해서 어차피 밥만 먹을까? 맘마 안 먹어? 내려가. 꼬질꼬질이. 학수 유치원 가야지. 응? 꼬지랑 유치원 가야 될 거 아니야. 아이고 예뻐라. 아빠 깨워 가서. 아빠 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 깨우라고.
벌써 끝났어? 하이빨. 뽀뽀. 안녕하세요. 네. 다녀올게요. 안녕. 대답했어? 안녕. 다녀올게요. 감사합니다. 옥수가, 너 눈이 안 보여. 너무 잘 자가지고. 할로윈도 나와 함께해서 고마워. 하이빨 크리스마스. 메리 크리스마스. Yes. Look the Rangers. 어떻게 나온지 몰랐나 봐. 몰랐어. 너무너무 예뻐요. 귀여워. 응? 그래서 엄마 갈 건데? 여기 있어 그럼 혼자. 엄마 간다. 엄마 간다. 안녕. 안녕. 잘 있어. 난 간다. 너무 예뻐. 가은이가 만든 거예요? 아니요. 산 거예요. 뭐요? 되게 만든 거 같다. 너무 큰 거 아니야, 옥숙이한테? 금방 먹어요, 근데. 빼주려는 건 아니고. 너무 예뻐. 옥숙이 물 안 먹어요? 먹어요. 엄청 까불어. 아직 애기라 그래요. 네, 겁이 많은데 인사는 또 하고 싶어가지고 조금 있으면 이제 이렇게 하나도 안 해요. 얘를 또 쫄아요. 야, 애기라서 첫살 주지. 맞아. 지금 혼자 놀고 있어. 알겠지? 두둔. 국물 조금만 더 빼도 돼. 이제 언젠가 제 미나리를 먹이리. 없어서. 너무 맛있겠다. 나한테는 이게 고수야? 고수랑 똑같은 거야. 그때 오는 너왜 이렇게 예뻐졌냐고. 싫어? 아, 두 손 다 줬어. 하이파이브. 그래도 그렇게 알아주면 너무 알아주시면 이제 안 맞는다. 귀여운 것도 소중한 거야.